สาวแก่มาแวะฟังผมบรรยาย จังหวัดตี้อยู่เหนือสุดต๋ามในหมายหมุดแผนตี้เปิ้นหมาย จื้อว่าจังหวัดเจียงฮาย เจิญฟังกั๋นไปต๋ามต่อ เถิงเจียงฮายแล้วอย่าฟั่งไปไหน ปากั๋นไปไหว้ป้อพญามังราย เก๊าก่อปฐมแรกตั้ง หัวตี้อยู่ตี้ห้าแยกป้อขุน หวังเอาบุญหนุนดีหลี จักได้เสริมบารมีแล้วแอ่วเต๋มตี้หื้อม่วน เริ่มจากวัดล่องเสือเต้น ผ่อแล้วงามเด่นกู้ส่วน ใผไปก็ตึงว่าม่วน ลองจวนกั๋นไปสักกำ แล้วไปวัดห้วยป่ากั้ง คนใดไปหันก็ว่างามคำ เจ้าแม่กวนอิมองค์งาม ผ่อหน้าเกรงขามแต่พ่อง แหมวัดเกิดย้อนแฮงบุญ จื้อวัดห้องขุ่น เจิญก่อนงดงามสีขาว ส่วนบ่อนเป๋นตี้พักผ่อนกายา แล้วลวดไปไล่บุญรอด งามดีสุดยอดสิงห์ปาร์คนั้นนา บ้านดำก็งามโสภา มีของนานาหลายหลาก เมื่อเถิงอำเภอแม่จันต้องไปหื้อตัน ตุ๊เจ้ากุมบาทตี้วัดธรรมา เปิ้นเน็ตขดาษขี่ม้ากุมบาท ตึงวัน ห่มผ้าลังกาฮัดอก สะปายบาทปกติดหลัง ย้อนว่าอยู่ก๋างดงดำ ส่ำวัดเป๋นถ้ำก๋างป่า ไปแอ่วดอยแม่สลอง ไปเยี่ยมปี้น้องอาข่า จาวดอยหลายเผ่า บนป่าเขตแม่ฟ้าหลวง อำเภอ มีตังพระธาตุดอยตุง อยู่บนดอยสูงเสมอ ตำหนักแม่เจ้าแต๊เน่อ ผ่องามเลิศเลอวิเศษ เหนือสุดตี้ด่านแม่สาย เป๋นกาดชายแดนสุด เขตฮอยต่อของสองประเทศ เป๋นเขตพม่ากับไทย ไหว้พระตี้วัดดอยเว้า แล้วไปผ่อเขาตี้ละอ่อนหาย ถ้ำหลวงจื้อเสียงลือ ไปตี้ดอยนางนอนต๋ามข่าว อู้เถิงอำเภอเจียงแสน เป๋นเขตแดนเวียงเก่า มีคนหลากหลาย ชนเผ่าพม่าไทยลาว เผ่าพันธุ์ น้ำสายมาจุน้ำโขง เป๋นดอนเป๋นโฮงเป๋นสัน ฮ้องว่าสามเหลี่ยมทองคำ ผ่อแล้วงดงามเสี้ยงอย่าง ฮอดมาอำเภอเจียงของ นั่งเฮือลอยล่องข้ามฝั่ง ผ้าทอจื้อเสียงลือลั่น งดงามสีสันนานา ไปผ่อเปิ้นจับป๋าบึกตั๋วใหญ่เสียงตึก ฮ้องแต๊นา รับรองม่วนนัก เจิญมาไปทัศนาครัวใหม่ หอศิลป์คุณครูจุลิน ครูของแผ่นดินยิ่งใหญ่ จื้อนามหากฏ ไปไขว้อยู่ตี้ดอยหลวงบ้านเฮา น้ำของตี้เมืองเวียงแก่น เป๋นเขตพรมแดนกับสันเขา ผาตั้งงามดีเลิงเล่า มาโอเจื้อเขาลำฮ้อง ลงมาอำเภอขุนตาล เขตอุทยานพักผ่อนพญาพิพัฒน์ ต๋ามน้ำแต่ก่อนเป๋นตี้พักผ่อนชมวิว เลยมาตี้อำเภอเทิง จะปาไป บ่หื้ออิดหิว ขึ้นปูจีฟ้าไปผ่อวิว ลมเย็นปั๊ดปิวแหมต่อ เข้าเขตพญาเม็งราย ตั้งจื้อเมืองไว้ต๋ามป้อกษัตริย์ผู้เป๋น เก๊าก็ปฐมแรกตั้งเจียงฮาย แล้วเข้าไปเวียงเจียงรุ้ง ต๋ามตี้ได้มุ่งไปต๋ามจุดหมาย ทะลุไปแผวเวียงชัย อยู่ถัดกั๋นไปยายหยาด พุทธมณฑลสมโพธิตี้สร้างประโยชน์หลายหลาก 750 ปี๋ผ่านเป๋นอนุสรณ์ต๋ามตอย อยู่ตี้อำเภอแม่ลาว ลวดเลยไปเถิงแม่โสย ไปฮ่วมสร้างบุญตี้ตวยตี้วัดแสงแก้วงามเด่น ไปแอ่วตี้เวียงกาหลง หนตางเลี่ยนตรงสุดเจ้น ถ้วยถั่วโอชาม งามเด่นตี้เวียงป่าเป่าลือนั้น มีแผวตึงน้ำพุฮ้อน เป๋นตี้พักผ่อนสนุกสุขสันต์ แล้วลวดไปแอ่วเมืองพาน เปิ้นว่าสาวงามมีนักขนาด แหมตี้อำเภอป่าแดด เล่ามาจ๋นแวดเกือบขาด รวมหมดมันนักขนาด นับได้ 18 อำเภอ บ้านเฮาเจียงฮายใหญ่กว้าง มาเล่าหื้อฟังบางครั้งกะเผลอ มันมีหลายจื้ออำเภอนำมาเสนอหื้อทราบ หากแม่นผิดพลาดสันใดต้องขออภัยน้อมกราบ มันเป๋นโวหารกำปาก ก็อย่าเป๋นบาปกำเวร ซ้อมาก็หลายแต๊ตัก เรื่องราวมันนัก ย้อนว่าจ๋ำเป๋น ตะวันจ๋นปอเถิงเย็น จ๋ำเป๋นต้อง